శ్రీయాన్స్, నువ్వు బర్ప్ ఎట్లా చేస్తావు మామూలుగా? నాని ఎట్లా బర్ప్ చేస్తుంది? ఎట్లా వేస్తుంది నాని బర్ప్? నువ్వెట్లా వేస్తావు? నాని ఎట్లా వేస్తుంది మళ్ళీ చెప్పు. ఇంతగానో కాపీ కొట్టి నువ్వు అబ్జర్వ్ చేసినావు నానిని? ఎట్లా అబ్జర్వ్ చేసినావు? ఏమని? ఓకే, లాస్ట్ ఫైనల్ టైం. ఇప్పుడు మళ్ళీ నాని లాగా చేయి ఒకసారి బర్ప్. Look at the camera. నాని లాగా బర్ప్ చేయకన్నమ్మా. ఒకసారి చూస్తా.